สวัสดีจ้า สวัสดีจ้า สวัสดีสู่คู่สู่คน สวัสดีเช้าวันจันทร์ จันลา ลาซุมื้อ ลาบ่ได้เฮ็ดงานซุมื้อบ่ ถอนทุกมื้อติ เอ้ย อีเป้าเปียกคือออกมานั่งแถตอแหลอีกแล้วมึง ก็อย่าสิดูถูกกันหลายติ ลา มึงไปทวนความจำอยู่ในคลิปมึงเด้อ การที่ดูถูกคนอยู่ห้องเช่า มึงน่ะอีปอบ มึงเฮ็ดกันดูถูกคนอยู่ห้องเช่าตั๊ว อีสันดาน มึงจำคำเว้ามึงบ่ได้บ่ อีเนรชาน ฮะ มึงจำคำเว้ามึงบ่ได้บ่ บัดนี้เขาก็ย้อนคำเว้ามึงนั่นล่ะ คนจั่งพวกมึงบ่ มันต้องถืกทั้งเหยียบ ทั้งย่ำ ทั้งซ้ำ ทั้งเติม ที่เขาเฮ็ดอยู่ทุกมื้อนี่เขาสมน้ำหน้า เข้าใจบ่ สมน้ำหน้า คนจั่งมึงนี่ บ่คิดว่ามึงสิตกมาให้เขาได้เหยียบ ได้ย่ำ ได้ซ้ำ ได้เติมขนาดนี้ อีสันดาน ส่วนลูกมึงสิได้เรียนบ่ได้เรียน มันขึ้นอยู่กับมึง มันบ่ได้ขึ้นอยู่กับคนเบิ่ง มันบ่ได้ขึ้นอยู่กับคนคอมเมนต์ มันขึ้นอยู่กับพวกมึงเอง อีกอย่างหนึ่งมึงเป็นคนท้า อ้าวแม่ ผู้ใดเห็นสูเก่งบ่แม่นบ่ หาโรงเรียนลูกกูให้พ้อ พอเขาหาพ้อ แล้วเป็นใดบัด นะ เขาก็บ่ได้เข้าไปเฮ็ดหยังเด้ล่ะ เด็กน้อย เพียงแต่เขาฮู้แต่ว่า เออ เรียนอยู่นี่เด้อ ก็แล้ว คนที่ดับอนาคตลูกมึงบ่แม่นคนคอมเมนต์ บ่แม่นอวตาร บ่แม่นอันนั้นคนประจานมึง นะ ชีวิตลูกมึง อนาคตอันลูกมึงน่ะ มันขึ้นอยู่กับมือมึง ขึ้นอยู่กับมือผัวมึง ขึ้นอยู่กับมันสมองลูกมึง โอ้ย ขึ้นอยู่กับมันสมองมึงกับผัวมึง ว่ามึงสิสามารถเอาไปเรียนได้บ่ คันมึงอ้าง อ้าง อ้าง แต่ว่ามันเป็นคนไทย คนไทยนั่นบ่ โรงเรียนรัฐบาลเขาซ่อยเหลือพร้อม อีภาคมึง เขาซ่อยในการนั่น ค่าใช้จ่าย ค่าชุด ค่าอุปกรณ์พร้อม แถมเรียนฟรีพร้อม นะ แต่มึงบ่ใส่ใจเอง ในการนั่นสิมาส่งลูกเรียนนั่น อีห่ามึง มึงมานั่งโทษอิหยังคนคอมเมนต์ อีใดบักใดไปคอมเมนต์อยู่หั่น กูเห็นแถตอแหลเรื่องนี้มาสองอันสามมื้อแล้ว คือสิเบิดแนวอันหนทางมาขี้แกล้งคักเนาะ อีปอบเอ้ย น่านตายแม่งคัก อีสันดาน คำเว้านี่โทษคนอื่นตลอด เวรกรรมโน่นนี่น่ะ โอ้ย ก็เวรกรรมนั่นล่ะ ย่ำคอมึงอยู่ทุกมื้อนี่ สมน้ำหน้ามึงแน่ ไผบอกไผเตือนบ่ ติเตือนบ่ได้ เออ ควรฟาซากคักมึงนี่ อีแหกนรกมาเกิด เว้าขึ้นคำสองคำว่าซั่น โทษคนเบิ่ง เป็นเพราะพวกมึงเฮ็ดให้กูซั่วเอง อีภาคมึง มึงซั่วตั้งแต่เกิด มึงเลวตั้งแต่โดยสันดานมึง มันบ่แม่นมาซั่วนำคนคอมเมนต์ บ่แม่นมาซั่วนำคนเบิ่ง คนเบิ่งกับคนคอมเมนต์เขาบ่ได้ไปใช้ชีวิตอยู่กับมึง นะ เขาเบิ่งแล้วเขาพิมพ์โทรศัพท์นี่สามารถไปเฮ็ดอิหยังมึงได้อยู่บ่ คือมึงบ่ซั่ว รับเวรรับกรรมไปตั๊ว มึงท้าทายดีหลาย ดูถูกคนดีหลาย เจอเขาดูถูกคืนแล้วทำเป็นมาร้องหญิงๆ คือหมาถืกน้ำร้อนบ่มึง ฮะ ตะกี้นั่งขาไขว่ห้าง เอ้ย เว้าเฉิดๆๆๆ เออ ด่าคน ดูถูกคนอยู่ห้องเช่า ตกมาบัดนี้มึงมาอยู่ห้องเช่า เขาดูถูกมึงคืน กูนี่ดูถูกมึงคืนนี่ กูสะใจ เข้าใจบ่ สะใจที่มึงนี่ตกต่ำได้ขนาดนี้นะ อีสันดาน คนจั่งมึงมันต้องตกต่ำกว่านี้อีก อีกหน่อยมึงสิบ่มีฮอดกะโหลงใส่พุ้นล่ะ ตอนมึงตายนั่น ซั่วๆ คือมึงบ่ ตีนอันยันลงหลุมโลด ตีนยันเข้าอันเมรุโลด บ่ต้องใส่ดอกโลง บ่ต้องสวดพร้อม มันซั่วหลาย ประวัติก็มีแต่ประวัติซั่วๆ บ่มีฮอดปัญญาสิอันนั้น เฮ็ดคลิปสร้างสรรค์จักเม็ด เออ เรียกร้องให้คนไปเบิ่ง เฮ้ย อีเลว เลวกว่ามึงน่ะมันบ่มีอีกแล้ว การที่คนเบิ่ง เบิ่งอยู่ทุกมื้อนี่ เขาเบิ่งชีวิตความฉิบหายวายวอดของมึง เออ ว่ามึงสิแถตอแหลไปแบบใด มานั่งหมุ่ยๆ เอื้อย น้ำตาหงหน่วยบ่ อย่ามาเหยียบ อย่ามาย่ำกันหลาย คนคือกัน ให้เกียรติกันแน่ ว่าซั่นว่า มึงมีเกียรติอยู่บ่ อีกุย อีเป้าเปียก มึงมีเกียรติให้คนให้เกียรติมึงอยู่บ่ ในเมื่อมึงเป็นอันยูทูบเบอร์ มึงยังบ่ให้เกียรติคนเบิ่ง ด่าโคตรพ่อโคตรแม่ ด่าลูกด่าเต้าเขาสารพัดสารเพ มานี่เจอคืนกับโตเป็นใด แม่นอันมึงอ้างอันเว้าเรื่องเก่าๆ เรื่องเฮือนเรื่องซานมึง คนจั่งมึงน่ะมันอยู่บ่ได้ดอก อย่าไปฝันอีกว่ามึงสิได้มีเฮือนมีซานอีกนี่สันดาน มึงสิได้อยู่อันนั้นกระต๊อบพุ้นล่ะมึง คักกว่าพ่อใหญ่ผง คักกว่าอันยายแอพุ้นมึงนั่น นะ ตะกี้ดูถูกก็บ่แม่นว่าดูถูกแต่คนไทย ดูถูกฮอดคนอยู่บ้านเมืองเจ้าของ นี่ขนาดว่าไปอยู่บ้านเมืองเจ้าของก็ลุกเป็นไฟอยู่บ่ได้ตั๊ว ก็มึงซั่วอีผากมึง มึงซั่ว มึงเลว มึงเข้ากับคนบ่ได้ จั่งมึงมันต้องไปอยู่กับผีสางพุ้น เออ อีสัมภเวสี จุดจบของมึงนี่ก็เห็นอันนี้แล้ว เห็นลิบลี ลิบลี ลิบลีแล้ว เออ ฟ้าวหาเงินนั่น ฟ้าวหา เออ คนจั่งกูบ่เคยหนีหนี้ว่าซั่น บ่หนีหนี้ดอก แต่ว่ากูบ่มี เออ กูบ่จ่ายจั่งซี้นะ คันคนบ่มีเงินบ่ มันสิเอาไสซื้อสแต็กทุกคน แต่เมืองแต่ละอย่างมันซื้อสแต็กนั่น อันบ่แม่นของถูกๆ เด้อ มันซื้อสแต็กเนี่ยนะ อึ่งจั่งซี้ ขนาดอยู่เมืองไทยยังโลละ 500 พุ้นเด้อ เออ คันมันบ่มีเงินมันสิเอาอันไส แนวมันหาแนวกินก็บ่เป็น เออ แนวมันหาแนวกินบ่เป็นเนาะ ขนาดว่าบ้านเมืองมันยังหาแนวอยากแนวกินได้ มันยังบ่ไปหาแนวอยากแนวกินเนาะ ฝนตกจั่งซี้เขาก็ไปไต่เอาเป็นหยังอึ่ง ออกมาแซวสะอยู่ เออ ซื้อ เห็นบ่ อยากกินต้มไก่ก็ซื้อ ไปตลาดมันหิ้วจนเซพุ้นตั๊ว เออ คันบ่มีเงินไผสิให้มันมาฟรีๆ แม่นบ่ เออ เงินนี่เสกมาปิ๊งปิ๊ง เวลาคับขันมาเห็นบ่ งัดไปใส่อีลิ้นยาว ใส่หนี้อีลิ้นยาว แต่กี้ก็อักไว้ตั๊ว อักไว้เนาะ อักไว้ใส่ เออ อักไว้ซื้อสแต็ก เออ ส่วนหนี้สินบอก ว้าย กูไม่หนี แต่กูไม่จ่าย เข้าใจบ่คำนี้ เออ มันหน้ามึนหน้าด้านเนาะ อุ้ย ไปก่อนจ้าทุกคน แล้วเจอกันใหม่คลิปหน้าไลฟ์หน้าเด้อจ้า ไปก่อนจ้า สวัสดีจ้า